공룡이잖아 잠깐만 이것 봐 진짜 공룡이 내 앞에 있잖아 잠깐만 맞았어 진짜 또 다른 세계가 있었던 거야 할아버지의 말씀 할아버지의 비밀 이것이 바로 네가 온 이유 우리 할아버지 약속 넌 나의 비밀 친구 예예 비밀 친구 예예 말은 통하지 않지만 넌 나의 비밀 친구 예예 비밀 친구 예예 너와 날 이어주는 근사한 비밀 너 날 이제 친구로 생각해 주는 거야 우와 나한테 공룡 친구가 있다니 좋아 널 그냥 공룡이라고 부를 순 없으니까 이름을 붙여줘야 되겠다 너 얼굴에 점이 있으니까 점막이 어때 좋다고 정우야 어 수진이다 어 뭐야 야 좀 배부르 뭐야 수진아 잠깐만 나의 비밀 친구 예예 비밀 친구 예예 눈으로 보이지 않지만 옛 나의 비밀 친구 예예 비밀 친구 예예 어 얘 배고픈가 봐 어 잠깐만 어 어 어 어 우와 잘 먹는다 하하하하하 지루한 어른들은 떠너 절대 알 수 없어 너도 어딘가 또 다른 세계 보험의 세계 지루한 어른들은 떠너 지루한 어른들은 떠너 상상할 수 없어 떠너 그곳을 이어주는 우리의 비밀 아아 아우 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 우와 아 weave 와아 정강아 넌 지금 노래하는거야? 어 어 진짜 노래했다 귀여워 아우 아우 아으 Dominican 네 우리가 친구에게 나의 통하지 않아도 마음으로 들어주고 마음으로 읽어주는 우리는 비밀 친구